올빼미는 개나 고양이처럼 표정 근육이 발달하지는 않았지만 눈이 크고 부리 근처 깃털이 입처럼 보여서 다양한 표정이 연출되기도 함. 눈이 크고 동그래서 쥐를 사냥하는 모습도 귀엽다. 알낳고 의기양양한 올빼미. 알은 3개가 되더니 며칠 지나 알이 5개가 되었다. 올빼미는 보통 2일 3일 간격으로 한 알씩 낳는다고 함. 아기 올빼미들은 감각은 예민하지만 아직 경험이 많지 않아 겁이 많고 자주 놀란다. 굴에 사는 올빼미들의 적응을 위해 한 마리씩 인공 굴에 방생할 때마다 두려움에 떤다. 천둥 소리를 들은 아기 올빼미는 생존을 위해 뒷걸음질을 친다. 간혹 아기 올빼미들은 털이 없고 눈이 커 외계 생명체로 보이기도 한다.